이건 또 하면 안 돼. 엄청 맛있어. 난그탐험 있어 자기? 나긋 탐험 해봐. 맛있겠다. 되게 재밌는 불가사. 안에서 춤춘다. 회오리. 상어 젤리였어? 이거 한번 먹어보려고. 야. 감사합니다. 앞으로 오세요. 와, 맛있겠다. 먹어보자. 포장은 이제 고기로 이렇게.
매운 거 좋아하니까. 김밥이랑 잡채랑 먹는 거 너무 신기해. 그러니까 나도 처음 먹어봐. 단무지 하나만 올려줘. 다 먹었다. 아니 그래가지고